ไปไสมื้อนี้ รถมาปะไว้เฮือนป้า มันเข้าบ่ได้ทางเฮือนเนาะ เดี๋ยวมาฝากเราไว้อยู่ในน้องนี้ สิไปไสฮอด ใส่กระเป๋ากับว่าหัวให้เราก่อน เดี๋ยวงัวสิเอาหัวนะ เจ้าให้ดิ อึ๊บ เอาสิ ป้าเอ้ย ป้ายังบ่สิไปตลาดนัดได้ เออ สิพาเตอร์ไปตลาดนัดบัดนี้พี่น้องเอ้ยเนาะ ตลาดนัดมีวันอังคารกับวันพฤหัส วันพฤหัส แต่มื้อนี้ก็เป็นมื้อวันอังคาร แต่เก่าก็บ่ได้ไปจักเทื่อดอก บ่ได้ไปหลายมื้อ เดี๋ยวสิพาพี่พาน้องพาป้าลุงไปเลาะเบิ่งตลาดนัดบ้านเฮาเนาะ ก็อันนี้ก็ว่าสิบ่ได้ไปดอก เพราะว่า อันคือว่ามีแม่เพิ่นโทรมาบอกว่าบ่าวต้าเพิ่นมาส่งของมื้อนั้นเนาะ มาส่งของมื้อนั้นแหละมันบ่ครบ เพิ่นว่าเนาะ มีลาบ ยังลาบอัน 10 ถุงเนาะ ที่ว่าแม่เพิ่นซื้อให้แหละพี่น้องเอ้ย แล้วมันบ่ครบแล้วบัดนี้นะ เฮาลำนาแล้ว แล้วก็ให้ไปเอาเด้อ เพิ่นว่า ตะกี้ยังว่าให้เพิ่นมาส่งเนาะ ก็เลยสิพากันไปเลาะเบิ่งบัดนี้ อยู่ตลาดนัดพุ้นแหละเนาะ ตอนนี้ก็เป็นบรรยากาศตอนเช้า ไอ้ตายังอยู่บ่นอน เอากันนึ่งข้าวนึ่งน้ำแล้วเรียบร้อยเนาะ ให้เตอร์เป็นมือกล้องให้ เอา ก่อนอื่นก็กราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ สบายดีตอนเช้าๆ พบพ้อกัน กำลังสิพากันเดินทางไปตลาดนัดอยู่ทางพุ้นแหละ บ่ไกลบ่ไกล อยู่บ่อนโรงเรียนเนาะ อยู่บ่อนโรงเรียนไอ้เตอร์พุ้นแหละ ไป เดี๋ยวพาไปหับชมกันบรรยากาศอยู่พุ้น ว่าสิเป็นแนวใดพี่น้องเอ้ยเนาะ ไป ไอ้เตอร์ก็หากำลังสิตื่นนอนปลุกเอา โอ้ย สบายดี สบายดี เบิ่งจักโมงนี่ โอ้ย 5 โมง เกือบ 6 โมง ใกล้ฮอด 6 โมงเลย คือแดดออกเนาะ ไป ขึ้นลูก ขับรถไปพี่น้องเอ้ย เอารถจอดไว้อยู่เฮือนป้า มันเอาเข้าเฮือนเฮาบ่ได้ เลยจอดไว้นี่เนาะ ไปพบพ้อกันอยู่พุ้นแหละ เดี๋ยวสิถ่ายบรรยากาศให้พี่ให้น้องได้เบิ่งได้ชมนำกันเนาะ พาเปลี่ยนบรรยากาศก่อน บ่ได้พาลูกไปตลาดใหญ่กะ สิพาไปตลาดนัด ขี้มูกแตกขี้มูกแตน อยากไปตลาดใหญ่ แต่แม่ก็บ่ได้ค่อยพาไปดอกเนาะ ถ้าไปก็เบิดเงินหลายพี่น้องเอ้ย จักอยากได้หยังได้ยา ว่าสิไปซื้ออย่างหนึ่งหั้นแหละ มันก็ต้องซื้อหลายอย่างเนาะ มันอยากได้หั้นได้นี่ มันมีหลายอย่างหลายแนว ก็เลยไปใกล้ๆนี่เอาเนาะ บ่ได้ฝากหยังบ่ป้าเอ้ย ไปว่าไปเด้อ ไปซะ ไปเบิ่งไปชมนำกันพี่น้องเอ้ย เดี๋ยวฮอดตลาด เดี๋ยวแม่น้องเตอร์ถ่ายให้พี่ให้น้องเบิ่งอีกเทื่อหนึ่งเนาะ โดยไป ตอนนี้ก็สิขับรถไปก่อน ไปพี่น้องเอ้ย ตัดภาพมาอีก วันนี้มาฮอดแล้วเนาะ ไปมาเลาะเบิ่งนำกันว่ามีหยังแน่ มีหยังขายแน่มื้อนี้ ตอนเช้าๆเลย โอ้ คนก็หลายอยู่เด้เนาะ หากัน พากันเลาะซื้อผักซื้อหญ้า มีลูกปลาขายอีกเตอร์ ตะเว็นกำลังขึ้นพี่น้องเอ้ย โอ้ เอาแม่ไปปล่อย ปลาบ่ บ่มีหนอง มีหนองกะ แตงหมากโมทางน่ะ แตงสุกก็มาเกิดอยู่นี่เตอร์ โมพี่น้องเอ้ย แตงเฮ้อ ปลางามได้อ เฮาบ่มีอันบ่อนหนองเลี้ยงดอก เฮ้ย ได้แตงสุกบ่ ให้บานกิน คนหลาย เอ้ย ดวงซี เพชรป่องแป้งแท้ ใช่ ใช่ ไปเลาะเบิ่ง ซื้อหยัง จักสิซื้อหยัง ได้หยังเจ้ ได้หยัง หมูได้มาเมืองเมือง นี่หยัง เมื่อยดำไฮ่ดำนาติ ขายบ่ได้ซื้อเลย ไป ไป อ้าว โอ้ย พี่ละ ที่ก็ว่าช่วยมา โดย หาเลาะมาก่อน เออ โดย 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 สบายตาเลย สบายดี เออ บ่ได้ดำนาเด้ เออ บ่ได้ดำนาก็เลยมาเอา ย่านว่าลาวค้านมาส่งว่ะ โดย โดย เดี๋ยวรอก่อน เด้อ เด้อ ใหญ่เนาะ ไป รอมาก่อน ขะแยงหน่อย ยายอ่อน ยายอ่อน ตู้ขายขวดขายจังพี่น้องเอ้ย แต่บักเต้าผักหญ้าขาหุ้น มีเบิดเนาะ เออ ซื้อเคป จะได้เคป บิดให้ใหญ่กะ เป็นยังหน่อยแล้วเนาะ ยังอ่อนงามจ้ะ ต่อมาก้าก็มี ไปซื้อเคป เอาไปซะ ไปทางเคปกู โอ้ ยายดำนาแล้ววะยาย ดำนาได้ สองเฒ่าเฮ็ดนา อันสองหลานเฮ็ดนานี่ ดำเด้ บ่ดำ เออ บ้านเอาติ บ้านก็น้ำท่วม เปื่อยหมด เอาเปื่อยคือกันนะ ดำแซมใส่นั่นแหละ แซมยังบ่มีกาแซม กาบ้านหากะขาย เอาบ่ทำนะ อันเท่าไหร่ เฮ้ย ซื้อเนี่ย ไป แล้วขายอันเท่าไหร่ เออ มีพริกเผาอยู่บ่ พริกเผา เออ ใส่พริกเผาให้เพิ่นแน่ อย่าได้ดำแต่หน้าบ้าน ดำแต่หน้าบ้านหันเนาะ หันกับบ้านเอาเบิดเลย ได้เลย แล้วเลยแล้ว ครับมันสิแล้ว เอาบอกได้ไหมลูก ใส่พริกเผานะ ใส่พริกเผาเอาสองอัน นี่ เออ เพิ่นจะมาซื้ออันนี้แหละ นี่ นี่ก็อยู่ได้ยี่สิบ เออ อันละ 15,000 จะมาไปซื้อแล้วกัน เออ เจ้าหน่อยมาเอาเด้อ เออ โดย ไป รอมันก่อน อย่าไล่ตะเข็บ ข้าวเปียก เออ ไปซะไป อ้า ปลาทู เปลี่ยนยังไปไหน ได้ยังอ่ะ ได้ยัง ยังเถอะ ทีมเกียร์ เออ ไป โอ้ย แม่ป้าที่เรามาลำนาซอยเฮาตะกี้ เราบ่มาเห็นหน้าเลยพี่น้องเอ้ย เราปบเลย เราเมื่อย เราให้ป้าให้ยายเฮ็ดนาบัด ยายก็บ้านเอา มาบอกเพิ่นได้ไหม อ้ายเต้ยจะได้ข้าวเปียก มาพี่หาม เอาให้ถุงหนึ่งเด้อ บ่ใส่ผัก เออ ปรุงเอาบ่ ไอ้เต้ยปรุงไหมหาม ปรุงเอาลูก บ่ใส่ผักบอกได้แหละ เอาอย่าว่าอย่าได้เผ็ดได้จางได้นัววะ ก็สิประมาณนี้พี่น้องเนาะ โอ้ บอกแล้ว แต่ว่าเพิ่นให้ปรุงเอา ปรุงไหม ปรุงใส่ของอันนี้เด้ เครื่องปรุงมันนี่ เพิ่นอยากได้ข้าวเปียกพี่น้องเอ้ย นี่เด้ถุงยางนี่น่ะ ปรุงแล้วก็ไปยื่นให้เพิ่นตักใส่ดู เอามา เออ เออ ลูกใส่เอาพริกก็ใส่ แต่ว่าบอกเพิ่นแล้วว่าบ่ใส่ผัก เพิ่นบ่กินผักพี่น้องเอ้ย ไอ้เต้ยก็ได้ เอาตักใส่น้ำตาล ขิงหั่นน่ะ เออ ปรุงเป็นบ่ ตอนนั้นน่ะ เอาจะหมักไปได้ซะ เออ น้ำส้มมันน่ะ เออ เอากินน้ำกันเนาะลูกเนาะ มึงกินน้ำกันกับน้องเนาะ เออ เอาถุงเดียวแล้ว จักถุงเท่าไหร่ จะราคาชุดเท่าไหร่ น้ำขิงอันนี้ดู เออ พอได้ ใส่แม่ขิงนี่น่ะ มันจะหอม มันบ่หอมได้ อยู่ถ่าได้ใช่เด้อ เดี๋ยวแม่ไปเอาอันนี้ก็มาให้ แปลงกันยื่นให้เพิ่นลูก พอได้บ่เท่านี้ มันก็บ่แซ่บแล้ว อันบ่มีหยังเนาะน่ะ สั่งก็บ่ใส่ เออ ใส่บ่พริกอะ พริกก็บ่ใส่บ่ ใส่อีกตัวนี้นะ ใส่แม่น้ำขิงอะลูก มันแนวมันได้น่ะ ข้าวเปียกมันก็ต้องใส่น้ำขิงแล้วอะ บ่แน่ของเพิ่นแปลงหั่นน่ะ ต้องแซ่บซะ แปลงต้องอยู่ พอบ่ เอาพอแล้วก็ยื่นให้เพิ่น เจ้าพอ ยื่นไปให้เอื้อยหั่นน่ะ ไปให้เอื้อยตักเด้อ คำเจ้าบ่พอน้ำตาล น้ำหยังก็ใส่ น้ำส้ม น้ำปลา ไปเดี๋ยวแม่รอมึงก่อน ไอ้ตาอยากได้เกิบอยู่น่ะ คือยังหาม ลำหน้าได้ เออ ย่าแล้ว เออ ย่าแล้ว ลำหน้าให้เดียวหนึ่ง นี่พี่น้อง จ่ายเงินเด้อ มาจ่ายเงินนะนางเอ้ย เออ จ่ายเงินอยู่ใช่ อยู่ใช่เขา อยู่หันแน่ท่า ไปเอาเงินก่อน ได้เงินก่อน เออ จ่ายเงินค่าไฟเพิ่นก่อนพี่น้องเอ้ย ได้เงินก่อน อาหารจีนกัน หาได้เงินกันพุ่นน่ะ ขายส่งขายเสื้ออิหยังก็มีเบิดเนาะ โอ้ หลายอย่างอยู่พี่น้องเอ้ย ลาวเอิ้นค่าเสียค่าไฟเด้ 2 เดือนเนี่ยบ่ได้เสียนำลาว จักสิเท่าไหร่ เดี๋ยวถ้าเบิ่งนำกันพี่น้องเอ้ย เฮาลุงก็มาไว้ มาก็ยังบ่ได้ซื้อหยังก็เอิ้นเสียเงินเด้อลุงเอ้ย ผู้เอาค่าไฟ 2 เดือนแล้ววะ ฉะนั้นเพิ่นตัดไฟได้วะ เออ ให้เงินนำเพิ่นก่อน คนหลายเนาะ ฮ้านจีกอะ ไป แป๊บหนึ่งพี่น้องเอ้ย เอาประตูเสียค่าไฟจ่ายแล้วบ่ลูก ค่าข้าวเปียกจ่ายนะ มาบ่ปิ้งไก่ ให้บัดอยากเลย เอาไหม เด้อ เอาไหม โอ้ย เอาปิ้งไก่ให้เพิ่นก่อน ให้บัดอยาก เดิมมันได้ให้ได้ซะ 10,000 ปิ้งเท่าไหร่นี่ ปิ้ง 5,000 คือเก่า สองปิ้ง 10,000 ติ แม่น เอา ลด เออ เออ สองปิ้ง 10,000 ต่อเด้อ หมดเกลี้ยงเลยติ เออ หมูเราก็บ่มีแต่มา ไปปิ้งไก่มาให้เพิ่นก่อน เอา ใช้เงินเด็กเฮาได้จ้ะ เงินเด็กได้สั่นเถาะ เงินเด็ก เงินเด็กคือบ่ให้เลย จ้าเนาะ ให้มันหลายก่อนติ โอเคสั่น เอาหยอกเนาะพี่น้องเอ้ย บ่ได้ถือเด็กก็อยากได้เงินเด็กติ โอ้ย ไปลูก เอาปิ้งไก่เอา เดี๋ยวไปเสียค่าไฟก่อน ไปทางไหน เดี๋ยวเราก่อน เสียหายก่อน ชื่อสักเด้ นอนหน้าบ่เลยนี่ เออ ใช้ได้แล้วบ่ ซื้อเค้กมาให้เลยครับ ขายดีเด้นี่เนาะ สั่งแต่โดน ให้เด้อสองอันนะ เอาเผ็ดเด้อ เออ เอาก่อนลูก เพิ่นยังเฮ็ดอยู่ ใส่ทำนี่เด้อ เบิ่ง ได้ยังดุงเจ้า ตาย มีแต่มาซื้ออันกาแฟยาเสพติดบ่ ไอ้เตอร์ได้ข้าวเปียกกับปิ้งไก่ กับซื้ออันนี้นะ โดยใช้แล้วนำกันเนาะ อันเดียวกัน ไปลูก เอาแม่น้ำเพิ่นนะ 30 บ่ ไปลูก ไปเมือบัดนี้ ไปเอาอันนั้นนำบ่าวต้า แล้วก็ไปเสียค่าไฟ แล้วก็เมือบัดนี้ ไม่น้ำมันเนาะ เอาเหรอ ไปต่ออีกตู้ แตงสลี ชื่อยังไง ไอ้เตอร์ก็ได้ข้าวเปียก ข้าวหลามหน้านะบ่ บ่แล้ว เออ ยังบ่หลาม ข้าวเปียกขายมา เอาเลย เรายังบ่ได้ขาย เออ ได้เด้อ เรียบร้อยเลย ให้อาหารเพิ่นได้บ่ เอ้า หัวหน้าเฮ็ดหน้าบ้านเด้ เออ แล้วไว้อีหลีเนาะ เออ ดำแต่หน้าน้ำเพื่อนหั่น ไปอยู่ ได้ แต่ว่าลูกขอบใจเพิ่นได้บ่ โดย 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 ขอบใจหลายๆ ซั่น แชทบอกไปตู้เพิ่นแล้ว โดย ไปชิเมือแล้วไปเสียค่าไฟก่อน โดย โดย ขอบใจเด้อว่าต้าเด้อ โดย โดย สบายดี ใช่ลูก ไปเด้อเนาะ เอาเสียค่าไฟประตูแล้วก่อนไป ลูกปูลูกปลา โศกเสือไอ้เต้ยพุ่นน่ะ ไอ้ต้ามาอย่าได้ไอ้เสือ ม่วงข้าว ไอ้เต้ยว่าจะได้ลูกปลา ลูกปลาเขามีหนอง เอ้ย โดมีหนอง จักชื่อช่างละ ใช้ตู้ ค่าไฟ ไปสิไปเสียมื้อใดก็บ่ได้ไป มาตลาดนัดก็บ่ได้มา หาสิมามื้อนี้แล้ว อยู่ท่าลูก แม่เสียค่าไฟก่อน ยังเอาบ่หอยเชอรี่นะ จะเอาบอกมาไว้ จะเอาบอกมาไว้หอยเชอรี่เดี๋ยวเชียว มาบ่หอยเชอรี่ นอนกลางคืนน่ะก็เฮ็ดสิได้ ฝันทุบหอยได้ แล้วก็ชื่อได้หอย ฮะ โอ้ย ไปปล่อยติ ให้หอยเชอรี่น่าจะว่าเหรอ เอ้า เฮ็ดนอนน่ะก็ไปทุบหอยมันคืนว่ะ ชื่อเด็กหอย ตาย สัตว์อ่ะว่ะ โอ้ย เออ นั่นแหละ เพิ่นว่าเอาหอยเชอรี่พี่น้องเอ้ย เพิ่นเอาซื้อแต่หอยอันปากกว้าง หอยขี้กระต่ายเพิ่นน่ะเนาะ โอ้ย ตาย หอยขี้กระต่าย ซื้อได้กระต่าย เออ จัดดิ มันคันไข่เด้ มันนั่น หอยเชอรี่หลายวะ เอาเสียค่าไฟก่อนพี่น้องเอ้ย 2 เดือนแล้วยังบ่ได้เสียนำเพิ่นเนาะ เบิ่งก่อนว่าสิเท่าไหร่ เท่าไหร่เด้ตู้เอ้ย แพงไปจักอันนี้เนาะ บ่แฮงแหละ เงินซื้อบ่ได้ จักเท่าไหร่ ฟังก่อน 70 พัน ฮะ 170 พัน อ๋อ 170,000 บุ 2 เดือน โอ้ 2 เดือนพี่น้องเอ้ย 170,000 ตายตาย บ่จุบจ้ำบาดนี่ เบิ่งเท่ากันเด้อ หาซอกมันก่อน พอแล้วนี่ แม่เสียค่าไฟก่อน 150,000 160,000 170,000 โอ้ คือบ่เห็นเฮือนไป คือไปเฮือน ฮะ บ่เฮือนใหญ่ก็บ่เห็น เฮาอยู่นาพุ้นแหล้ว เฮาสิไปไส เฮาก็อยู่เฮือนแล้วเทื่อกะ ก็ลงไปไฮ่นา ดำไฮ่ดำนาได้ตู้ โอ้ แต่ผ่านมาแต่เฮาไปบ่เห็นมา เออ เฮาไปส่งลูกเฮาไปโรงเรียน ยามเช้าก็เฮาไปส่งลูกไปโรงเรียน ค่ำสวยก็มา 170,000 พี่น้องเอ้ย 2 เดือนเนาะ โอ้ แพงเติบอยู่ ไปเมือบัดนี้ ประมาณนี้เนาะ คนกะหลายพอสมควรอยู่ นี่นะ ข้าวเช้าขายเพิ่น ขายแตงหมากม่วงทางนี้กะเนาะ เต็มรถนี่พี่น้องเอ้ย เอาไปหลายถุงอยู่ มาเกิดอยู่นี่ หมากแตงหมากม่วงก็ได้เนาะ ไปเมือกันบัดนี้ พอแล้ว เดี๋ยวค่าฟืนค่าไฟแล้วแล้วเนาะ จบ 2 เดือน ยังอีกเดือนนี่ บัดนี้หากำลังเริ่มวันที่ 2 เราบ่ค่อยเห็นเนาะ แต่เก่าก็เสียอยู่ตลาดนัดนี่ แล้วก็มาเสียอยู่เฮือนเพิ่นพี่น้องเนาะ แต่มื้อนี้มาพ้อเราอยู่ตลาดนัดพอดีเลย โอ้ย ว่าแต่มาเอาของนำบ่าวต้าเพิ่นได้ซื้อกับเบิดเงินบักหลายๆ เตย ได้หยังลูก ฮะ เอา ใช้ได้แล้วบ่ เออ นี่เด้ ได้แล้วเรียบร้อยพี่น้องเอ้ย ของเพิ่นเอาให้เนาะ ได้เลยเด้อแม่เด้อ บัดนี้ได้ครบเบิดแล้ว ของที่เพิ่นส่งมื้อนั้นแหละ มันเบิด มันบ่พอเนาะ เพิ่นก็ยังเหลืออยู่ อันลาบอยู่ 10 ถุงเพิ่นว่า บัดนี้เรายำมันบ่มีโดย เราเฮ็ดลาบไก่เนาะ เราเฮ็ดลาบไก่มาพี่น้องเอ้ย ไป บัดนี้ไอ้เตอร์ได้ยังไอ้เตอร์ ไก่ ไก่สองไม้ อันนี้ข้าวเปียกสองอัน ข้าวเปียกถุงหนึ่ง ได้เครปแน่ แล้วก็ปิ้งไก่สองไม้ แล้วก็ข้าวเปียกถุงหนึ่ง มากินนำกันเนาะ ก็สิประมาณนี้เนาะ มื้อนี้ก็พาพี่พาน้องมาเลาะตลาดนัดตอนเช้าๆ อยู่ทางบ้านโคกใหญ่ของเฮาพี่น้องเอ้ยเนาะ ก็ผู้คนก็หลาย ขายผักขายหญ้า ขายทุกสิ่งทุกอย่างเนาะ ไผมีก็ขาย แต่ว่าหอยเนาะ เมื่อกี้นี่ถามเพิ่น ถามเพิ่นว่าหอยเชอรี่บ่เอาบ่วะ เพิ่นบ่เอาพี่น้องเอ้ย เอาแต่หอยอันปากกว้างเนาะ หอยปากกว้าง แล้วก็อันส่วนหอยเชอรี่นี่เพิ่นบ่ซื้อเนาะ มันก็เลยแพร่หลาย บ่ออกมาลูกหลาย แมงเตอร์นอนกลางคืนก็ฝันว่าทุบหอยเชอรี่เบิดคืน มันมาซื้อเลขหอยรถบ่ออก ใช่ไหมกันไข่เนาะ ไปซั่น สำหรับคลิปนี้เนาะ แมงเตอร์ก็สิขอตัวลาแล้วพี่น้องเอ้ย ไปพ้อกันอีกคลิปหน้าเนาะ พาพี่พาน้องมาเลาะมาชมเบิ่งทางตลาดนัดบ้านโคกใหญ่ของเฮาเนาะ พวกผู้คนเพิ่นก็ซื้อเป็นพวงเมือเนาะ ก็บ่มีหยังหลาย มาเลาะมาชมแต่เช้ามื้อนี้ก็ได้ มาเอาของนำบ่าวต้าเพิ่นก็ได้เป็นที่เรียบร้อยเด้อแม่เด้อเนาะ ขอมุกขอบใจหลายๆ เด้อ ที่ซื้อแนวอยู่แนวกินให้ลูกให้เต้าให้ลูกให้หลานเนาะ ดำไฮ่ดำนาเฮาก็แล้วแล้ว บัดนี้ก็เนาะ เมือให้ลูกกินข้าวแล้วก็จักสิไปทางใด เดี๋ยวถ้าเบิ่งอีกเทื่อนึงเนาะ ตอนนี้ก็ยังเช้าอยู่ เมือหาผูกงัวผูกหยังก่อน จักสิไปทางใดก็จั่งว่ากันอีกเทื่อนึงเนาะ ไปซะ สำหรับคลิปนี้ลาพี่ลาน้องแล้ว สบายดีเด้อ เบิดสุผู้สุคน ลาอยู่นี่เลยแหละเนาะ ลาอยู่ทางนี่เด้อ เด้อเตย บ่ได้พามาเฮือนเด้อเนาะ ขายเตาขายวายก็มี มีทุกสิ่งทุกอย่าง ผักหญ้าขาหุ่นพี่น้องเอ้ย ไผมีหยังก็เอามาขายเนาะ แต่เฮาปลูกหยังก็บ่พอสิได้มีขายเด้อหมู่เนาะ ไปซั่นลาแล้ว สบายดีเด้อ ป้าลุงอยู่ดีมีแฮงเบิดสุผู้สุคน ปลดเบรกแล้วบ่หำ รถยังบ่ปลดเบรกเลย ยังหำ ไป คือหยัง จัก มาย่างมาย่างน่ะ อ๋อ พี่น้อง อยากได้ อ๋อ พี่น้อง เอ้า อยู่ในกระต่ายอยู่วะ เอ้ย เป็นหยังไงนี่ เอ้ย ขาวได้บัดนี้ อย่าลำเลย ขาวเลยเด้ ไป ไป เมือพี่น้องเอ้ย สบายดี